Dear fifth class students, very good morning. This is M. Shagar sir. Today class it means 30-12-2020. Our page number 35. Page number 35. So first question, second question is completed. Now see here, come to third question. The weight of one chocolate bar is 148 grams. What is the weight of 36 chocolate bars? Okay, chocolate bar. Chocolate bar is a chocolate bar. It is a chocolate bar. It is a weight of 148 grams. It is 30. It is 30 weight. It is a weight. Okay, simple multiplication. Each one chocolate bar weight is equal to 140. Each one chocolate bar is equal to each one chocolate bar weight and ఒక్కొక్క chocolate bar యొక్క weight ఎంత 148 grams. Now how many chocolates are there? 30 chocolate, total chocolates is equal to 30. Therefore, weight of 30 chocolate bars is equal to each one chocolate bar weight 148 into 30. Now see, first we have to multiply with 0, all are zeros. Okay, 3 8s are 24. What is remaining? 2. 3 8s are 24. What is remaining? 3 8s are 24. What is remaining? 2. Okay, 3 4s are 12. 12 plus 2 14. Remaining 1. 1 3s are 3 plus 1 4 and 0. 3 8s are 24. 2 there. 3 4s are 12 plus 2 14. 1 there. 3 1s are 3 plus 1 4. What is the 30 chocolates weight? 4,440 grams. Or are we have to convert into kgs? So 4.440 kilograms. And grams lok mariste 4,440 grams. Adi kg lo mariste 1 kg is equal to 1,000 grams. 2,000 means 2 kg. 3,000 means 3 kg. Here 4,000 is there. 4 kg is point remaining grams. Okay, nana. Okay, now అర్థమైంది కదా. So each one chocolate bar weight is 148 grams. Total chocolate bar is equal to 30. Weight of 30 chocolate bars is equal to 148 30. We get to 4,440 grams. It means 4.440 kilograms. Okay, let's say element. Next, come to next question. Amit purchased 8 kilograms 350 grams of apples. Mohan purchased 3 kilograms 562 grams less apples than Amit. Find the quantity of apples purchased by Mohan. Ikkada Mohan and Amit iddaru unnaru. So 2 persons are there. Mohan and Amit. So purchase means quantum amtam. Okay, how many apples are there? 8 kilogram 350 grams. And Amit kona 20 apples boru entani ante 8 kilogram 350 grams undi. Mohan enta konnadu ante adi enta konnadu manam find out cheyali. So Mohan apple weight is
త్రీ కిలోగ్రామ్స్ 562 గ్రామ్స్ లెస్ దెన్ అమిత్, అంటే అమిత్ కంటే మోహను ఇన్ని కేజీలు తక్కువ తీసుకున్నాడు. అయితే మోహన్ కొన్నాయి ఎంత, అంటే జస్ట్ సబ్ట్రాక్ట్ చేసి సరిపోద్ది నాకు. సొల్యూషన్, అమిత్ యాపిల్స్ అమిత్ యాపిల్స్ వెయిట్ ఈజ్ ఈక్వల్ టు 8 కిలోగ్రామ్స్ 350 గ్రామ్స్. అండ్ వాట్ ఈజ్ ది నెక్స్ట్ వన్, మోహన్. మోహన్ యాపిల్స్ వెయిట్ ఈజ్ ఈక్వల్ టు, తెలియదు కదా, ఎక్స్ అనుకున్నా. ఓకేనా, తెలియదు కదా మనకి, కానీ ఎంత తక్కువ అండో, ఇంత తక్కువ అండో. సో మరి దీన్ని మనం వేరే విధంగా కన్వర్ట్ చేస్తున్నాను. ఒక నిమిషం అండి, క్వశ్చన్ మార్క్ పెట్టుకుందాం, ఎక్స్ బదులు క్వశ్చన్ మార్క్ పెట్టుకుందాం. మోహన్ యాపిల్స్ ఈజ్ ఈక్వల్ టు, మోహన్ యాపిల్స్ వెయిట్ ఈజ్ ఈక్వల్ టు 8 కిలోగ్రామ్స్ కంటే మోహన్ యాపిల్స్ ఇంత తక్కువ కదా, అంటే దీంట్లోంచి దీని తీసి సరిపోద్ది. 8 కేజెస్ 350 గ్రామ్స్ మైనస్ 3 కిలోగ్రామ్స్ 350 గ్రామ్స్. చూసారా నాన్న, మోహన్ యాపిల్స్ వెయిట్ అమిత్ యాపిల్స్ వెయిట్ కంటే 3 కిలోగ్రామ్స్ 350 గ్రామ్స్ తక్కువ అంట. ఇప్పుడు దాంట్లో దీన్ని సబ్ట్రాక్ట్ చేస్తే మనకు ఈజీగా ఆన్సర్ వచ్చేస్తుంది. ఇది కేజీ, ఇది గ్రామ్స్, ఇది 8, ఇది 350, ఇది వచ్చేసి 3, ఇది 350. సారీ నాకు 350 అమ్మా, 562. ఓకే 562. ఒక టేక్ బారో 10 - 2 8, హియర్ రిమైనింగ్ ఇట్ ఈజ్ 5, రిమైనింగ్ 4 బికాజ్ వన్ నెంబర్ ఇస్ బారో 4. ఇట్ మీ టేక్ బారో హియర్ 14 - 6 అగైన్ 8. వాట్ ఈజ్ యర్ రిమైనింగ్ 2, టేక్ బారో 12 - 5 7. వాట్ ఈజ్ యర్ రిమైనింగ్ 7 4. సో 4 పాయింట్ ఇట్ మీన్స్ 4 కేజెస్ 788 గ్రామ్స్. ఇంతకీ అమిత్ యొక్క యాపిల్స్ వెయిట్ ఎంత నాన్న, 8 కిలోగ్రామ్స్ 350 గ్రామ్స్. ఇంతకీ మోహన్ యాపిల్స్ వెయిట్ ఎంత వచ్చింది, 8 కిలోగ్రామ్స్ 350లో నుంచి ఎంత తక్కువ అని తీసేస్తే మిగతాయి 4 కిలోగ్రామ్స్ 788 గ్రామ్స్ వెయిట్ అనేది మోహన్ యొక్క యాపిల్స్ వెయిట్ అని. సో అమిత్ యొక్క యాపిల్స్ వెయిట్ ఎంత, ఇంత. అలాగే మోహన్ యాపిల్స్ వెయిట్ ఎంత, ఇంత. అన్నా చూడండి, అమిత్ యాపిల్స్ వెయిట్ 8 కిలోగ్రామ్స్ 350 గ్రామ్స్ అండ్ మోహన్ యాపిల్ వెయిట్ ఈజ్ ఈక్వల్ టు 4 కిలోగ్రామ్స్ 788 గ్రామ్స్. ఈ విధంగా చేయాలన్న. సో ఇది ఒకవేళ కన్ఫ్యూజ్గా ఉంది, ఒకవేళ మీరు మీ కన్ఫ్యూజ్ పడితే నాకు ఫోన్ చేస్తే నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. నెక్స్ట్ పేజీ నెంబర్ 36, సి హియర్ సాల్వ్ ద ఫాలోయింగ్. ఒక వీ హ్యావ్ టు కన్వర్ట్ ద లీటర్స్ అండ్ మిల్లీ లీటర్స్. సో 1513 మీన్స్ హియర్ 1 లీటర్ 513 మిల్లీలీటర్. నౌ హియర్ 16 లీటర్ 160 మిల్లీమీటర్స్. హియర్ 1000 మిల్లీలీటర్స్ మీన్స్ 1 లీటర్. కానీ 2.5 లీటర్స్ మీన్స్ 2000 + 1/2 2500 మిల్లీలీటర్స్. నెక్స్ట్ కమ్ టు దిస్ వన్, హియర్ 5 లీటర్స్ 401 మిల్లీలీటర్స్. నెక్స్ట్ 124 లీటర్స్ మీన్స్ 0.124 మిల్లీలీటర్స్. నెక్స్ట్ 3/4 మీన్స్ 750 మిల్లీలీటర్స్. 1/2 అంటే హాఫ్, 3/4 అంటే 30 అంటాను అన్న. 3/4 అంటే అర కేజీ కంటే ఇంకో పావు కేజీ ఎక్కువ అంటాం. ఓకేనా,
వన్ బై ఫోర్ అంటే పావు కేజీ, 1/2 అంటే అర కేజీ, అయితే 1/4 అంటే హాఫ్ పావు లీటర్, 1/2 అంటే హాఫ్ లీటర్, 3/4 అంటే ముప్పావు లీటర్, ఈ విధంగా. సో 3/4 అంటే 750 మిల్లీలీటర్స్. ఇది రాస్తూ ఉండండి, నేను సెకండ్ వీడియో నేను మీకు అప్లోడ్ చేస్తాను. ఓకే డియర్ ఫిఫ్త్ క్లాస్ స్టూడెంట్స్, దిస్ ఈజ్ సెకండ్ వీడియో, పేజీ నెంబర్ 36. నౌ సీ హియర్, హౌ మచ్ మోర్ వాటర్ ఈజ్ రిక్వైర్ టు ఫిల్ ఈచ్ జగ్ అప్ టు 850 మిల్లీలీటర్. ప్రతి జగ్లో కూడా 850 మిల్లీలీటర్స్ వాటర్ కావాలి. అంటే ఈ వాటర్ ఎంత చూడండి, ఇక్కడ 350 లీటర్స్, వాట్ ఈజ్ దిస్ వన్, 250 లీటర్స్ ఉంది. ఇది 250 లీటర్స్ అనేది 850 లీటర్స్ అవ్వాలి అంటే ఇంకెంత వాటర్ పోయాలి. సేమ్ దిస్ క్వశ్చన్ ఆల్సో, వాట్ ఈజ్ యువర్ టోటల్ వాల్యూమ్, 850 లీటర్స్. 850 లీటర్స్, వాట్ ఈజ్ యువర్ గివెన్ వాల్యూమ్, 250. 850 - 250 = 006. ఇంకా 600 మిల్లీలీటర్స్ వాటర్ దీంట్లో పోతే అప్పుడు 850 మనకు అవుతుంది. ఇక 600 + 250 850 మిల్లీలీటర్స్. సో వీ నీడ్ రిమైనింగ్ 600 మిల్లీలీటర్స్ ఫర్ ఫస్ట్ బ్రేకర్, ఇట్ మీన్ ఫస్ట్ బ్రేకర్. కమ్ టు సెకండ్ వన్, సీ హియర్, దిస్ ఈజ్ 500 400 300 200. వాట్ ఈజ్ యువర్ గివెన్ క్వాంటిటీ, 200 మిల్లీలీటర్స్. వీ నీడ్ 850. సో 850 కావాలి, మన దగ్గర 200 ఉంది. ఇంకెంత ఎంత కావాలండి, సపరేట్ చేస్తే 056. సో 650. సో ఫస్ట్ బ్రేకర్ నీడ్ 600 మిల్లీలీటర్స్, అండ్ సెకండ్ బ్రేకర్ నీడ్ 650 మిల్లీలీటర్స్. నానా ఓకే, వీ హ్యావ్ టు యాడ్ 650 + 200 = 850. 600 + 250 = 850. ఓకేనా? ఓకే, నా కమ్ టు సెకండ్ క్వశ్చన్, హౌ మచ్ వాటర్ షుడ్ యూ పోర్ అవుట్ ఫ్రమ్ ఈచ్ జగ్ టు డ్రాప్ ద వాటర్ లెవెల్ డౌన్ టు 650. ఇక్కడ యాడ్ చేయాలి వాటర్, ఇక్కడ ఎక్కువ వాటర్ ఉందని అంటున్నాను, ఇక్కడ ఎక్కువగా వాటర్ ఉంది. ఈ ఎక్కువ వాటర్ కొంత పారిపోయమంటుండ్రు, కొంత తీసేయమంటుండ, ఆ తీసేసినప్పుడు కరెక్ట్గా 650కి రావాలంట. ఇక్కడ ఎంత ఉంది చూడండి ఒకసారి, 520 540 560 580 not this one I think once. Here wait. ఓకే, ఈచ్ వన్ ఈజ్ 50 నాన్న, 50 ఇట్ మీన్స్ 0 50 100 150 200 250, లైక్ దట్ ఈజ్ దేర్. వీ నీడ్ హియర్ 650. సో వాట్ ఈజ్ యువర్ గివెన్ క్వాంటిటీ, 550 600 650 700. సో 750. సో వాట్ ఈజ్ యువర్ క్వాంటిటీ, 700. గివెన్ క్వాంటిటీ 700, వీ నీడ్ హియర్ 650. ఇక్కడ 700 ఉంది, 650 కావాలి మనకి. మరి ఇక్కడ ఉంది అంతే నాన్న, మరి ఎంత వాటర్ తీసేయాలంటే ఇక్కడ 650 తీసేసామనుకున్నాను మనం. సింపుల్గా 0 - 0 = 0, టేక్ పవర్ 10 - 5 = 5 = 0. సో వాట్ ఈజ్ యర్ రిమూవింగ్ వాల్యూ, ఇట్ మీన్స్ రిమూవింగ్ వాటర్, 50 మిల్లీలీటర్స్. ఇందులో నుంచి 50 మిల్లీలీటర్స్ తీసేటప్పుడు 650, ఇది 700 అని, ఇది 650కి వస్తాయి. నెక్స్ట్ కమ్ టు సెకండ్ వన్, సో వీ నీడ్ హియర్ 650 మిల్లీలీటర్స్. సో వాట్ ఈజ్ యర్ మిల్లీలీటర్స్, నౌ సీ హియర్, 5000 1000 15000, ఇట్ మీన్స్ 5000 100 200 300 400 500 600 700 800 900 1000. సో వీ నీడ్ హియర్ రిమైనింగ్, వీ నీడ్ హియర్ ఓన్లీ 650. వాట్ ఈజ్ యర్ గివెన్ క్వాంటిటీ, 1100 - 1200 - 1200. వీ నీడ్ హియర్ 650. ఈ సబ్ట్రాక్ట్ 0 - 5, వాట్ ఈజ్ యువర్ రిమైనింగ్, 1 11, మీన్స్ 11 - 6 మీన్స్ 550. సో ఇందులో ఉన్నటువంటి వాటర్ 550 మిల్లీలీటర్ వాటర్ నువ్వు పారబోస్తే కరెక్ట్గా అది 650 లీటర్స్ ఉంటాయి. ఇక్కడ యాడ్ చేయాలి నాన్న, ఇక్కడ సపరేట్ ఇక్కడ వాటర్ యాడ్ చేయాలి, ఇక్కడ సపరేట్ చేయాలి. యాడ్ చేసినా ఒకటి నాన్న, అర్థమవుతుంది? కొంచెం కన్ఫ్యూజ్గా ఉండేది నా,
ఏం టెన్షన్ లేకుండా నీట్గా రాయండి. కావాలంటే ఏదైనా డౌట్ అంటే వెంటనే నాకు ఫోన్ చేస్తే మళ్ళీ నేను మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇక్కడ ఎక్స్ట్రా వాటర్ ఉంది, ఆ ఎక్స్ట్రా వాటర్ మనం పారబోసామనుకోండి, ఎక్స్ట్రా వాటర్ మొత్తం ఎంతో దాంట్లో నుంచి మనకు కావాల్సింది 650 కాబట్టి దాన్ని తీసేస్తే మిగతా ఎంత పారబోయాలో మనకు ఇలాగ ఉంటుంది. నన్ను ఓకేనా? ఓకే, థ్యాంక్ యూ.